రైట్ రెడీ తల్లి. నమస్తే ఎవ్రీవన్, నేను Tansi కృష్ణని. నార్మల్గా అయితే మేము సాక్స్ కూడా ఉతుక్కోము, కానీ పిల్లలు ఇట్లా బట్టలు ఉతుక్కుంటున్నారని తెలిసి మా తేత అప్పుడప్పుడు ఏమేమి జరుగుతుంటాయో సోషల్ యాక్టివిటీస్ గురించి, వాళ్ళు పడే ఇబ్బందుల గురించి, దీనిల గురించి చెప్తుంది. సో నేను కొంచెం బాధపడి అట్లా అన్నందుకు నా సేవింగ్స్తో ఇది కొనిచ్చినాను. మీకు కూడా ఏమన్నా ఇవ్వాలని ఉంటే వీళ్ళకి ఇవ్వచ్చు. థ్యాంక్ యూ. సూపర్ మా సిడిపి మేడం, నువ్వు కొంచెం వెనక్కి తిరుగు, వెనక్కి వెళ్ళు మేడం. రెడీ మేడం. అందరికీ నమస్కారం. నా పేరు తేజేశ్వరి, నేను ఆలగడ్డ సిడిపిఓ. ఇక్కడ మనకు బాలసదనం నడుస్తుంది. ఇక్కడ చానేళ్ల నుంచి ఇక్కడ బాలసదనం అనేది ఉంది. ఇక్కడ ఒక 25 మంది పిల్లల దాకా ఉన్నారు. యాక్చువల్గా ఇక్కడ 50 మంది స్ట్రెంత్ కూడా ఉంది మనకి. అయితే ఇక్కడ మేము తీసుకునే పిల్లలు సెమీ ఆర్ఫన్స్ పిల్లల్ని ఇక్కడ మేము రిజిస్టర్ చేసుకుని ఇక్కడ మన సర్వీసెస్ అన్నీ కూడా ఇస్తాము. అయితే గవర్నమెంట్ నుంచి వచ్చే సర్వీసెస్కి మనము ఈ పిల్లలకి అన్ని రకాల ఫెసిలిటీస్ ఇవ్వడానికి కొంచెం తక్కువే అవుతుంది. పిల్లలకి ఇవ్వాలంటే ఏదైనా తక్కువే అవుతుంది. అలాంటిది ఇక్కడ యాక్చువల్గా చెప్పాలంటే ఇక్కడ స్టాఫ్ అంతా కూడా మాకు డిప్రెషన్ మీదనే ఉన్నారు. ఇక్కడ ఉన్న ఈ మేనేజర్ కూడా ఇప్పుడు డిప్రెషన్ మీదనే ఉన్నారు. అయితే ఈ మధ్యకాలంలో మాకు ఒక ఎడ్యుకేటర్ని కూడా ఇవ్వడం జరిగింది. యాక్టివ్ మ్యూజిక్ టీచర్ని కూడా ఈ 2 డేస్లో ఈ మధ్యలో ఇవ్వడం జరిగింది. అయితే ఇక్కడ కొన్ని ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటీస్ అనేది కొంచెం తక్కువ ఉన్నాయి. ఇక్కడ ముఖ్యంగా ఏంటంటే చిన్నపిల్లలకి డోబీ లేరు. ఇక్కడ వాచ్మ్యాన్ అండ్ డోబీ కమ్ ఉంది. ఆ పోస్ట్ కూడా వేకెట్ ఉంది. అయితే ఇక్కడ పిల్లలు ఏం చేస్తున్నారంటే చిన్నపిల్లలు వీళ్ళే బట్టలు ఉత్తుకోవడం అనేది జరుగుతుంది. సో వాషింగ్ మిషన్ డోబీ ఉండడం కారణం చేత వాళ్ళకు వాషింగ్ మిషన్ కొనే ఇది కూడా లేదు. సో ఈ విషయాల గురించి నేను అప్పుడప్పుడు ఇంట్లో కూడా పిల్లలకి చెప్పడం జరుగుతుంది. అలాగే పిల్లలు కూడా ఇటువంటివి చెప్తుంటారనమాట. ఏదైనా కూడా మనకు దేవుడు ఎంత ఇచ్చాడు, దాన్ని ఎలా యూజ్ చేసుకోవాలి అన్న విషయాల గురించి. అలాంటి ఒక సందర్భంలో ఈవినింగ్ టైం నేను ఇక్కడ వచ్చినప్పుడు పిల్లలకి విషయం ఇది చూసి నేను చెప్పడం జరిగింది. వెంటనే మా అమ్మాయి, మా పెద్ద తమ్ముడి కూతురు తాన్సీ కృష్ణ, ఈ అమ్మాయి వెంటనే స్పందించి నేను నా సేవింగ్స్ నుంచి ఖచ్చితంగా నేను డొనేట్ చేస్తానని అమ్మాయి వెంటనే తన సేవింగ్స్ నుంచి వాళ్ళ నాన్నకి చెప్పి ఈ వాషింగ్ మిషన్ తెప్పించడం జరిగింది. సో తనకు సంతోషము. ఇలాంటి యాక్టివిటీస్లో పాల్గొంటూ ముందు ముందు ఇలాగే ఉండాలని మేము కూడా కోరుకుంటూ, మాకు కూడా ఒక పేరెంట్స్గా మేము కూడా చాలా సంతోషపడుతున్నాము. అందరికీ థ్యాంక్ యూ. వీళ్ళ తరఫున ఒకరు చెప్పండి, తర్వాత పిల్లలందరూ వచ్చి